จังหวัดอุบลราชธานีนะคะ ก็ได้มีการจัดพิธีปล่อยขบวนประชาชนชุดแรกเดินทางเข้ากราบถวายบังคมพระบรมศพสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ณ พระที่นั่งดุสิตมหาปราสาท กรุงเทพมหานครค่ะ โดยนายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี พร้อมด้วยนางฐิติวรดา เทพเสนา นายกเหล่ากาชาดจังหวัดอุบลราชธานี นายกานต์ กันตินันท์ นายกองค์การบริหารส่วนจังหวัดอุบลราชธานี หัวหน้าส่วนราชการ ทหาร ตำรวจ และกะนายอำเภอ ร่วมปล่อยขบวนรถนำประชาชนชุดแรกเดินทางเข้าสู่กรุงเทพมหานคร เพื่อเข้าเฝ้ากราบถวายบังคมพระบรมศพสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ณ พระที่นั่งดุสิตมหาปราสาท สำหรับจังหวัดอุบลราชธานี กำหนดนำประชาชนเข้าเฝ้ากราบถวายบังคมพระบรมศพ จำนวนรวม 3,000 คน ก็แบ่งเป็นสี่รอบ รอบละ 750 คน ก็ได้แก่วันที่ 4 และก็วันที่ 23 ธันวาคม 2568 และก็วันที่ 11 และก็ 30 มกราคม 2569 ซึ่งผู้สนใจก็สามารถที่จะสอบถามรายละเอียด และก็ลงชื่อเข้าร่วมได้ที่กำนันหรือว่าผู้ใหญ่บ้านในพื้นที่ของเจ้าของเองนั่นเองค่ะ